자, 이 뜨거운 여름날에 장작불이 이렇게 활활 타고 있어요. 이게 뭐 할 것 같습니까? 바로 옥수수를 찌는 장면이에요. 옥수수 이렇게 장작불에 찌는 거 보셨습니까? 아마 여기밖에 없을 거예요. 한번 들어줘 보세요. 이렇게 옥수수 찐 거. 우와, 이 장작불로 찐 옥수수 대단하죠? 와, 침이 꼴깍꼴깍 넘어가는데 지금은 이제 이 옥수수는 냉동을 하기 위해서 잠시 이제 건져내고 있어요. 자, 계산 대학 찰옥수수 맛있는 거 다 아시죠? 모르는 거 간첩이지, 모르면. 그런데 옥수수를 찌는데 되게 가스로 찌잖아요. 근데 여기는 이렇게 장작불로 찌고 있어. 정말 대단합니다. 자, 담는 거 한번 보여드릴까요? 이 큰 가마솥에서 꺼내는 거 이렇게. 와. 자세히 보여드릴까요? 이렇게 해서 냉동으로 들어갑니다. 얼마나 맛있겠어. 이렇게 정성을 들여서 장작불로 찌는데 이런 옥수수가 세상에 어디 있겠어요. 어디 있느냐 하면은, 자, 바로 여기가 계산군 칠성면 두천리입니다. 두천리. 아, 저기 앞에서 오는 길이 계산에서 칠성 가는 길인데, 여기서 조금 더 가면은 저 다리 있는데 보여드릴게요. 저기 다리 있는 데가 산마기의 길 가는 길이죠. 산마기의 길. 그러니까 옥수수 맛있는 거를 드시려면은 여기로 오셔야 돼. 지금 이렇게 손님들이 많이 오시잖아요. 워낙 여기는 유명해서 손님들이 많이 오십니다. 이렇게 장작불로 구운 찐 옥수수를 드시는 데는 여기밖에 없을 거야. 자, 옥수수를 이렇게 아주 멋지게 깠어요. 그리고 이건 이제 자루에 담는데, 여기는 칠성면 두천리 이장님 댁이야. 그런데 칠성에서 가장 옥수수 농사를 잘 짓고, 아까도 보여드렸지만은 가스로 찌지 않고 장작불로 찌는 아주 대단한 이장님인데, 담는 거 봐요. 솜씨가 좀 대단하잖아요. 딱 봐도 30개 한자로 탁 담는 거야. 딱. 자, 또 보여드릴까요? 자, 여기는 이제 그 옥수수를 까는 장면이에요. 작두로 이렇게 싹둑 잘라서, 이렇게 깐 옥수수는 이제 장작불에 쪄서 냉동을 시키는 거죠. 계산 대학 찰옥수수가 괜히 맛있는 게 아니에요. 이런 아주 과정을 거치면서 맛있죠. 맛있는 이유는 여기가 이제 산골이다 보니까 일교차가 심하잖아요. 그래서 뭐 옥수수나 고추나 절임 배추나 이런 것들이 아주 단맛이 많고 맛있어요. 그런 이유도 있는데 이렇게 정성스럽게 지금 작업을 하고 있잖아요. 오늘 다행히 비 소식이 있어서 해가 안 나서 그렇지 무지하게 더워요. 무지하게 선풍기를 이렇게 돌려놓고 작업들 하시는데
제가 너무 바빠서 인터뷰도 못 하고 있어요. 여기서 옥수수를 사실 분들은 계산해서 칠성 가는 두천길에 송동 다리 건너기 전에 이 큰 대류변에 그 장작불로 굽는 옥수수 있습니다. 아마 많이 아실 거예요. 수년째 여기서 이런 옥수수 장사를 하고 계시기 때문에 아주 TV에도 여러 번 소개되고 많이 나왔던 집이죠. 그러니까 다른 데 가지 마시고 지나가시는 길에 꼭 여기서 사주세요. 그러면은 지금까지 먹어보지 못한 장작불에 구운 옥수수를 드실 수 있습니다. 아, 이분은 낯이 익은 분이야. 어쩐지 옥수수를 못 가. 그 귀향 이제 6개월 차, 6년 차도 아니고 6개월 차 우리 신입인데 옥수수 까는 게 좀 서툴죠? 그럼에도 잘 하고 있어요. 자, 이렇게 우리는 뜨거운 여름철을 비지땀을 흘리면서 지내고 있습니다. 오늘 깐 옥수수 껍질들 이렇게 많아요. 와, 대단하죠. 이제 이거는 어디에다 쓰느냐 하면은 이렇게 모았다가 자루에 담아서 사료로 사용합니다. 영양가 만점이죠. 찍을 게 너무 많아. 자랑할 게. 자, 그 다음에 아까 찐 냉동 옥수수는 이 창고에 이렇게 콘티박스로 보관하는 겁니다. 냉동 창고. 자, 여기는요 사람들이 이렇게 끝이 없이 많이 오고 있어. 자, 옥수수 사러 오신 분들, 지나가는 길에 꼭 들리세요. 자, 아우 매워. 매워도 제가 이 장작불로 찐 옥수수 한번 먹어보겠습니다. 이거는 이렇게 먹으면 안 돼. 와, 아스팔트 찐 거보다 이게 훨씬 더 고소하고 맛있어요. 오늘 손님이랑 여기서 이거 옥수수 많이 먹었는데 이렇게 맛있는 건 처음인 것 같아. 계산서 일정 오다 보면 두천리 이 대류변에 있어요. 한마디에 이렇게 가는 성동 다리 건너기 전에 장작불로 찌는 옥수수 있으니까 여기로 오세요. 약을 여기로 오세요. 제일 중요한 것을 빼먹었어요. 중요한 게 뭐냐면 가격이지, 가격. 자, 이렇게 30개 한 자루에 2만원. 그 다음에 찐 거는 이거 4개 5,000원. 오늘자 가격입니다. 며칠인지 모르겠어. 오늘 일요일인데. 자, 제가 이 가마를 뒤에서 보여드릴게요. 이렇게 커. 여기에 이 한 솥에 한꺼번에 한 3,000개 정도는 찔 수가 있대요. 그럼 2개를 찌면은 6,000개를 찌는 거예요. 6,000개. 이렇게 거리에서 판매를 하고 나머지는 이제 냉동을 시키고 이렇게 하고 있으니까 기업입니다. 기업. 저기는 장작. 자, 보여드릴까요? 계산은 온통 옥수수와의 전쟁입니다. 이 찜통 같은 더위에 돌아보면 다 옥수수 밭이야. 옥수수 사러 계산으로 오세요.